เปรียบเสมือนว่าเป๋นเนื้อนาบุญนะ พระสงฆ์เนี่ยเป๋นเนื้อนาบุญของโลกนะ ของโลกก่อนนะ บ่ใจ้ของประเทศนะ ของโลกนี่ก็หมายความว่าโลกทั้งหมดเนี่ย โลกมนุษย์เนี่ย จะเป๋นเชื้อชาติ ศาสนา ภาษาใดก็แล้วแต่เถอะ นะ เป๋นเนื้อนาบุญของโลก ไม่มีนาบุญอื่นยิ่งกว่า เปรียบเสมือนที่ดินดีที่นาดี แล้วเรามีข้าวพันธุ์ดีไปปลูกในที่ดินที่นานั้น ข้าวนั้นก็จะเจริญงอกงามไพบูลย์เนี่ย ได้ผลเต็มเม็ดเต็มหน่วยฉันใดนะ การที่ประชาชนญาติโยมตังหลายได้ทำบุญในพระสงฆ์ ต้านก็จะได้บุญเนี่ยเต็มเม็ดเต็มหน่วยฉันนั้น นี่ เพราะว่าพระสงฆ์นั้นเป๋นผู้ปฏิบัติดี ปฏิบัติชอบ ปฏิบัติตรง ปฏิบัติสมควร ปฏิบัติเพื่อรู้ธรรม เป๋นเครื่องออกจากทุกข์นี่นะ อันนี้หมายถึงพระสงฆ์ตี้ดีๆ นะ พระสงฆ์ตี้บ่ฮู้วินัยฮู้หยังก็มี มีอยู่มีไปน้อย ตี้บวชใหม่พ่อง บวชอะหยังพ่อง แล้วบ่ศึกษาเล่าเรียน บ่ฮู้วัตรปฏิบัติอะหยัง อาจจะผิดเพี้ยนไปพ่องก็มีอยู่นะ ก็มีบ่นัก แต่ในสมัยปัจจุบันนี้มันเป๋นสมมุติสงฆ์เนาะ สงฆ์โดยสมมุติ บ่ใจ้อริยสงฆ์ตี้เป๋นสงฆ์ประเสริฐในสมัยพุทธกาลน่ะ เพราะฉะนั้นเฮาจะไปเอาสมมุติสงฆ์ไปเปรียบเทียบกับอริยสงฆ์บ่ได้น่ะ บางคนนี่ มาติตรายหมายจ๊าว่าหื้อแก่ตุ๊เจ้าพระสงฆ์ว่าจานั้นจานี้ ก็จะใดมันน่ะ มันเป๋นสมมุติสงฆ์อะ สงฆ์โดยสมมุติอะ สมมุติเอาบ่าคำ สมมุติเอาบ่าคำขี้ลักมาบวชอะ เป๋นตุ๊เจ้าก็เรียกว่าพระคำอะ เนาะ นะ มันก็ย้ายเหรอ สมมุติอะ แต่เวลาเฮาไหว้ขอหื้อนึกเถิงอริยสงฆ์ปู๊นก็ได้ เพราะว่าสมมุติสงฆ์นี่มันเป๋นตั๋วแทนของอริยสงฆ์ในสมัยพุทธกาลก่อนโน้น เปิ้นเข้าสู่นิพพานไปแล้ว เปิ้นบ่มาเกิดแถมเมาะ มีแต่คุณงามความดีเท่านั้นน่ะ ตี้เฮาระลึกเถิงนี่ นะ เนี่ย พระพุทธเจ้าก็ดี พระธรรมก็ดี พระสงฆ์ก็ดีเนี่ย มีคุณนะ อย่างคุณของพระพุทธเจ้าเนี่ย ต๋ามบาลีในพระสูตรนี่มีอยู่เก้าประก๋านนะ ความจริงมีมากกว่านั้นน่ะ แต่เปิ้นเอาหื้อมันมีเก้าประก๋านก็ปอก็ได้ ข้อตี้หนึ่ง อรหังเนี่ย แปลว่าเป๋นผู้ไกล ห่างไกลจากกิเลส นี่ ก็หมายความว่าบ่มีกิเลสอะ โลภโกรธหลงบ่มี นะ ห่างไกลจากกิเลส ถึงได้ชื่อว่าอรหัง สอง สัมมาสัมพุทโธเนี่ย แปลว่าเป๋นผู้ตรัสรู้ชอบได้โดยพระองค์เอง บ่มีใผสั่งสอนนะ บ่มีใผเป๋นครูมาสอน ฮู้ด้วยตนเอง ไปนั่งภาวนา ไปนั่งคิดพิจารณาเอา ก็เกิดสติปัญญาความฮู้ขึ้นมานี่นะ สาม วิชชาจรณะสัมปันโน เป๋นผู้ถึงพร้อมด้วยวิชชาและจรณะ นี่ วิชชาคือความฮู้เนาะ สี่ สุคโตเนี่ย เป๋นผู้ไปแล้วด้วยดี ห้า โลกวิทู เป๋นผู้รู้โลกอย่างแจ่มแจ้ง โอ้ พุทธเจ้านี่ฮู้โลกนี้โลกหน้า ฮู้อดีต ฮู้ปัจจุบัน ฮู้อนาคตนะ ฮู้หมดอะ ถึงเรียกว่าโลกวิทู แปลว่าผู้รู้แจ้งโลกอะ อย่างแจ่มแจ้งอะ อนุตตโร ปุริสธรรมสารถิ เนี่ย เป๋นผู้สามารถฝึกบุรุษที่สมควรฝึกได้อย่างไม่มีใครยิ่งกว่า นี่ อันนี้เป๋นบทสรรเสริญนะ คุณของพุทธเจ้า มีเก้าประก๋าน และข้อต่อไป สัตถา เทวมนุสสานัง นี่ ข้อตี้เจ็ดนี่ เป๋นครูผู้สอนของเทวดาและมนุษย์ทั้งหลาย นี่ พระพุทธเจ้านี่เป๋นครูสอนตึงเตวดา ตึงมนุษย์ตังหลาย ข้อตี้แปด พุทโธ เนี่ย แปลว่าผู้รู้ ผู้ตื่น ผู้เบิกบานด้วยธรรม นี่ เพราะฉะนั้นเฮาเป๋นชาวพุทธนี่นะ เฮาต้องตื่นนะ ต้องฮู้นะ ต้องเบิกบานนะ คนใดบ่ตื่น บ่ฮู้ บ่เบิกบานนี่ยังบ่ใจ้ใจ๋จาวพุทธตี้แต๊จริงแล้วนะ มันเป๋นจาวพุทธโดยสมมุติหั้นนะ เนาะ เฮาต้องเป๋นชาวพุทธตี้แต๊จริงเนี่ยนะ พุทโธ พุทโธ ตี้เฮาหายใจ๋เข้าพุท หายใจ๋ออกโธเนี่ย ก็คือเป๋นผู้รู้อะ แปลว่าเป๋นผู้รู้ ผู้ตื่น ผู้เบิกบาน ถ้าบ่ฮู้ บ่ตื่น บ่เบิกบานนี่ก็บ่ใจ้จาวพุทธอะนะ บ่ใจ้อะ ข้อตี้เก้าเนี่ยนะ คุณข้อตี้เก้า ภควา เนี่ย แปลว่าเป๋นผู้มีความจ๋ำเริญจ๋ำแนกธรรมสั่งสอนสัตว์ นี่ นี่คือพุทธเจ้าอะนะ โอ้โห กู้เตื้อนี่เฮาก็ได้ยินก้าเฉพาะภาษาบาลีเนาะ ตี้ตุ๊เจ้าเปิ้นสวดทำวัตรสวดมนต์ อะหยังเนี่ย แล้วบางทีเฮาก็บ่ฮู้ความหมายมันนี่นะ ถ้าว่าสามารถเฮาแปลได้ก็ยิ่งดีนะ มันจะเข้าใจ๋ อย่างวัดห้างต่ำนี่ ตุ๊ลุงนี่ วันพระนี่จะสวดทำวัตรแปลนะ เออ จะทำวัตรแปลนะ แล้วก็ปลงสังขาร ชราธัมโมหิ ชรังอนาตีโต เนี่ย เรามีความแก่เป็นธรรมดา ไม่ล่วงพ้นความแก่ไปได้ พยาธิธัมโมหิ พยาธิงอนาตีโต เรามีความเจ็บไข้เป็นธรรมดา ไม่ล่วงพ้นความเจ็บไข้ไปได้ มรณะธัมโมหิ มรณังอนาตีโต เรามีความตายเป็นธรรมดา ไม่ล่วงพ้นความตายไปได้ ว่าแป๋ลอ แป๋ ปฏิสังขาโยก็แป๋ นะ กรวดน้ำก็แป๋ หื้อมันฮู้ความหมาย แล้วก็ต่อวันพระวันศีลนี่ หลังจากสวดมนต์ทำวัตรแป๋แล้วเนี่ย เฮาจะสวดธรรมจักร แต่ธรรมจักรนี่บ่ได้แป๋นะ แป๋ก้าทำวัตรเจ๊า ทำวัตรเย็นนี่แป๋นะ เฉพาะวันพระนะ เฉพาะวันพระ วันธรรมดาก็บ่ได้แป๋ เพราะว่าก๋านแป๋นี่มันใจ๊เวลาอย่างน้อย 1 ชั่วโมงอะ ตี้เฮาไปทำวัตรแป๋นี่นะ 1 ชั่วโมง แต่ถ้าเฮาบ่แป๋บ่หยังนี่มันใจ๊เวลาแค่ 15 นาทีอะแต๊ 20 นาทีนะ อย่างเมินนะ ต๋านะ แต่ถ้าเฮาแป๋เนี่ยมัน 1 ชั่วโมงอะนะ อิธาตถาคโต อินะ พระตถาคตเจ้าพระองค์ใดอะ มันแป๋ไปเยอะ อรหัง เป๋นผู้ไกลจากกิเลส เนี่ย โอ้ มันฮู้ความหมายดีลอ ถ้าเฮาแป๋เนี่ย เตื้อมันว่ากับภาษาบาลีนี่มันก็บ่ค่อยซึ้งตึงใจ๋อะหยังมากนักเนาะ เพราะนั้นญาติโยมเวลาไหว้พระก่อนนอนก่อนหยังนี่ ถ้าแป๋เหียก็ดีเนาะ มันมีอยู่ในโลกตำรับตำราเนี่ย ในสวดมนต์แป๋เนี่ย เปิ้นมีแป๋ไว้หื้อ มันจะได้ฮู้ความหมายมันน่ะ นะ มันจะได้ฮู้ความหมายมัน เนี่ย พุทธคุณเนี่ยว่ามีเก้าอะ พุทธคุณเก้าเนี่ยนะ ทีนี้ธรรมคุณนี่ คุณของพระธรรมนี่มีหกนะ มีหกประก๋าน หนึ่ง สวากขาโต ภควตา ธัมโม เนี่ย พระธรรมเป๋นธรรมตี้พระผู้มีพระภาคเจ้าตรัสไว้ดีแล้ว นี่ สันทิฏฐิโก เป๋นสิ่งตี้ผู้ศึกษาและปฏิบัติพึงเห็นได้ด้วยตนเอง นี่ สันทิฏฐิโกนะ ถ้าใผใค่ฮู้ก็มาศึกษามาปฏิบัติเอา จะหันได้ด้วยตนเองนะ สาม อกาลิโก เป๋นสิ่งตี้ปฏิบัติได้และให้ผลได้ไม่จ๋ำกัดกาล นี่ ถ้าปฏิบัติเนี่ย บ่ประกอบด้วยกาลเวลา ต้านตังหลายจะไปกึ๊ดว่า โอ้ ยังเจ๊าอยู่ ค่ำแล้วก้อยไป แจ้งแล้วก้อยไป อะหยังหมู่นี้นะ ก๋านปฏิบัติธรรมนั้นไม่ประกอบด้วยกาลเวลา ประกอบได้ทุกวันทุกเวลา ถึงแม้ว่าวันนี้จะเป๋นวันเสียเนี่ยเนาะ มันก็ทำได้ เป๋นวันดีของเฮา เนี่ย อกาลิโกเนี่ย เป๋นสิ่งตี้ปฏิบัติได้และให้ผลได้ไม่จ๋ำกัดกาลนะ สี่ เอหิปัสสิโก เป๋นสิ่งตี้ควรกล่าวกับผู้อื่นว่า ต้านจงมาดูเถิด ใค่ฮู้หื้อมาดู หื้อมาประพฤติปฏิบัติ ว่ามันมีความสุขอย่างใดเนี่ย มันเหมือนกับว่าเฮากิ๋นข้าวมันเก็มนี่ เฮาก็บ่สามารถอธิบายว่ามันเก็มอย่างใดเนี่ย ถ้าต้านใค่ฮู้ ก็มากิ๋นผ่อก่ะ นี่เนาะ มันจะฮู้ นี่ ข้อตี้ห้า โอปนยิโก เป๋นสิ่งตี้ควรน้อมเข้ามาใส่ตน ใส่ตั๋ว หก ปัจจัตตัง เวทิตัพโพ วิญญูหี นี่ แปลว่าเป๋นสิ่งตี้ผู้รู้ก็รู้ได้เฉพาะตนนะ เนี่ย ใผใค่ฮู้ก็มาปฏิบัติเอาด้วยตนเอง มันก็จะฮู้ เนี่ย เป๋นสิ่งตี้ผู้รู้ก็รู้ได้เฉพาะตน อันนี้เป๋นธรรมคุณนะ มีหกประก๋าน สังฆคุณ สังฆคุณนี่มีเก้า คุณของพระสงฆ์เนี่ย หนึ่ง สุปฏิปันโน แปลว่าเป๋นผู้ปฏิบัติดี เนี่ย สอง อุชุปฏิปันโน เป๋นผู้ปฏิบัติตรง สาม ญายะปฏิปันโน เป๋นผู้ปฏิบัติเพื่อรู้ธรรมเป๋นเครื่องออกจากทุกข์ นี่ สี่ สามีจิปฏิปันโน เป๋นผู้ปฏิบัติสมควร ห้า อาหุเนยโย เป๋นผู้ควรแก่สิ่งตี้เขานำมาบูชา หก ปาหุเนยโย เป๋นผู้ควรแก่สิ่งของตี้เขาจัดไว้ต้อนรับ เจ็ด ทักขิเณยโย เนี่ย เป๋นผู้ควรรับทักษิณาทานของญาติโยมทั้งหลายตี้เอามาตานน่ะนะ อย่างมาตานขันข้าวก็ดี ตานนั่นตานนี่นะ ทักขิเณยโยนี่ แปด อัญชลีกรณีโย เนี่ย เป๋นผู้ตี้บุคคลทั่วไปควรทำอัญชลี ประนมมือไหว้หรือกราบไหว้ เก้า อนุตตรัง ปุญญักเขตตัง โลกัสสะ แปลว่าเป๋นเนื้อนาบุญของโลก ไม่มีนาบุญอื่นยิ่งกว่า นี่ เป๋นเนื้อนาบุญของโลกเลย เนี่ย สังฆคุณนี่มีเก้าเนาะ ธรรมคุณนี่มีหก นี่เนาะ พุทธคุณนี่ก็มีเก้าเหมือนกั๋น สองเก้า 18 19 24 ก็ อันนี้มันเป๋นนั้นคุณแบบอย่างนะ แต่บ่ใจ้คุณ พระพุทธ 56 พระธรรม 38 พระสงฆ์ 14 อันนั้นไปแหมคุณนะ เออ หรือมันจะนับให้พิสดารเนาะ ก็อาจเป๋นไปได้นะ แต่ว่าคุณเหล่านี้นั้น ถ้าเฮามีไว้ในจิตในใจ๋ ในอย่างเฮานี่ มันก็จะอยู่ดีมีสุขอะนะ อยู่ดีมีสุข ไม่มีทุกข์ภัยเนาะ อ่ะ ก็คงจะเอาไว้เต้าอี้ก่อน ต่อไปเฮาคงจะมาว่ามาอู้กั๋นเกี่ยวกับเรื่อง นิทานผัดตี้แล้วอู้เกี่ยวกับเรื่องลิงกับจระเข้อี้เนาะ ลิงกับจระเข้ตี้อันอาสาว่ายน้ำจะเอาลิงไปฝั่งโน้นเนี่ย หลอกไปเพื่อจะฆ่าลิง จะเอาหัวใจ๋ลิงไปหื้อเมียมันกิ๋น เมียมันแพ้ท้องนี่เนาะ ลิงมันก็มีความฉลาดปราดเปรื่อง ฮู้รักษาตั๋วรอดเป๋นยอดดี ก็เลยบอกว่าหัวใจ๋ลิงเนี่ย ข้าไม่ได้เอามาด้วย ข้าเอาแขวนไว้ตี้ต้นไม้ ถ้าท่านอยากได้ต้องเอาข้ากลับไป ไปเอามา เนี่ยนะ จระเข้ก็บ่ฮู้เรื่องฮู้ราวแต๊ก้าอย่างนั้นเนาะ เอามาส่งตี้ฝั่งเก่า ลิงโดดขึ้นต้นไม้ สว่ายต้นไม้ใส่ สบายมากไอ้หล่อ ไอ้จระเข้หน้าโง่ มึงถูกกูหลอกเสียแล้วเนี่ย อันนี้ก็เป๋นเรื่องแถมเรื่องนึ่งเนาะ วันนี้ก็จะเอาเรื่องกากิ๋นน้ำทะเลเนาะ กากิ๋นน้ำทะเล ในสมัยนึ่งพระพุทธเจ้าประทับอยู่วัดเชตวันนะ เมืองสาวัตถีเนี่ย ทรงปรารภพระอุปนันทเถระผู้ไม่รู้จักพอ แล้วก็เที่ยวสอนภิกษุอื่นให้รู้จักพอเนี่ย หมายความว่าตั๋วเองยังบ่ฮู้จักปอนะ แล้วไปสอนคนอื่นเป๋นผู้ฮู้จักปออ่ะ มันบ่ใจ้เรื่องละเนาะ พุทธเจ้าก็เลยเอาเรื่องนี้มาเตสน์เตสนาหื้อแก่เหล่าภิกษุสงฆ์ตังหลายหมู่นั้นฟังว่า บุคคลควรตั้งไว้ในคุณอันสมควรก่อนแล้วนะ จึงสั่งสอนผู้อื่นในภายหลัง เหมือนกับเฮาจะสอนหื้อเขาเป๋นคนขยันหมั่นศึกษาหยัง ขยันหมั่นเพียรเนี่ย เฮาก็ต้องเป๋นคนหมั่นขยันตวยเนาะ เฮาจะสอนลูกเต้าของเฮาบ่หื้อดื่มเหล้าเมายา เฮาก็จะไปดื่มเหล้าเมายากะ สอนลูกบ่หื้อสูบบุหรี่ เฮาก็จะไปสูบอีกอะเนาะ ก็มันเขาก็บ่ฟังอะ อี่ป้อยังสูบ อี่แม่ยังกิ๋น เนี่ยเนาะ เนี่ยเปิ้นเรียกว่า เฮาจะสอนคนอื่น เฮาก็ต้องตั้งอยู่ในคุณธรรมนะ อันนั้นเหียก่อน กาลครั้งนึ่งนานมาแล้วเนี่ย พระโพธิสัตว์เกิดเป๋นเทวดานะ รักษาสมุทร สมุทรน้ำ สมุทรน้ำทะเลนะเนาะ มันแต่ว่าน้ำสมุทรมันใหญ่กว่าทะเลนะ ยิ่งเป๋นมหาสมุทรอีกก็ โอ้โห ยิ่งเป๋นน้ำใหญ่อะ ทีนี้สมัยนั้นมีกาน้ำตั๋วนึ่งนะ บินเที่ยวหากิ๋นอยู่ในมหาสมุทรนั้น มักร้องห้ามฝูงนกฝูงปลาว่า ต้านตังหลายจงดื่มกิ๋นน้ำทะเลเพียงเล็กน้อยนะ ช่วยกั๋นประหยัดน้ำทะเลด้วย ความจริงนกมันจะกิ๋นได้สักเต้าใดเนาะ ปากเลี่ยมเหีย ก้มกิ๋นจิ๊ดๆๆๆ ขึ้นไปอะ แก้วก็ยังบ่เถิง บ่เถิง หยดสองหยดอันก้าเนาะ แต่น้ำทะเลมหาสมุทรมันกว้างใหญ่ไพศาลเนี่ย ไอ้กาตั๋วนี้มันไปเข้าใจ๋อะนะว่า จะไปกิ๋นนักว่ะ จ้วยกั๋นประหยัดน้ำพ่องนี่ว่ะ อย่างเฮาบ่าเดี่ยวนี้นี่ก็ดีกั๋นเนาะ จ้วยประหยัดน้ำอะ น้ำเขียม ฝนก็บ่ตก อันนี้ดี จ้วยกั๋นประหยัดน้ำ บางตี้น้ำบ่อแห้งไปแล้ว น้ำเดี๋ยวนี้นะ มีน้ำละ อันนี้ก็บอกหื้อ บอกหื้อเขาประหยัดน้ำ เตวดาเห็นพฤติกรรมนะ เห็นพฤติกรรมของกาน้ำตั๋วเนี้ย เที่ยวไปบอกหื้อแก่ก๋าแก่นกแก่หยังต่างๆ ว่าหื้อประหยัดน้ำ จะไปกิ๋นนัก น้ำทะเลมันจะเสี้ยง มันจะแห้งไงเนาะ เตวดาหันพฤติกรรมของกาตั๋วนี้แล้วก็จึงถามไปว่า ใครนะ ช่างบินวนเวียนอยู่แถวเนี้ย เที่ยวร้องห้ามฝูงนกฝูงปลาอยู่ ต้านจะไปเดือดร้อนอะไรกับน้ำทะเลด้วยล่ะ เพราะน้ำทะเลเป๋นเรื่องของธรรมชาติ ต้านจะไปห้ามเขาได้ยังไงเนาะ แล้วก็น้ำทะเลกว้างใหญ่ไพศาลอย่างเนี้ย มันจะเหือดแห้งได้ยังไง ฝูงนกฝูงปลาเนี่ยกิ๋นไม่มากนักสักเต้าใดอะ ก๋ามันก็บอกว่า ข้าพเจ้าคือกา นี่หรอ ผู้ไม่รู้จักอิ่ม ปรารถนาที่จะดื่มน้ำทะเลแต่ผู้เดียวอะ หวังว่าน้ำทะเลจะหมดก่อน จึงต้องร้องห้ามเขาเหล่านั้นไว้ เอาล่ะ มันเป๋นคนขี้โลภโล มันจะกิ๋นน้ำทะเลคนเดียว มันบ่หื้อคนอื่น บ่หื้อใผได้กิ๋นตวยนั่นนะ เนาะ โอ้ เทวดาได้ฟังเช่นนั้นก็จึงกล่าวว่า ทะเลใหญ่นี้นะ จะลดลงหรือเต็มอยู่ก็ตามที ที่สุดของน้ำแห่งทะเลใหญ่นั้นที่บุคคลดื่มแล้ว ใผๆ ก็ฮู้บ่ได้ว่า สาครเนี่ย ใผๆ ก็บ่อาจดื่มหื้อหมดสิ้นไปได้ น้ำกว้างใหญ่ไพศาลขนาดนี้นะ มันจะไปหมดไปเสี้ยงได้อย่างใด เทวดาว่าแล้วก็แปลงร่างเป๋นรูปที่น่ากลัว ขับไล่อีกานั้นให้หนีไป เนี่ยตี้เขาแป๋งหุ่นไล่กาเนาะ ก๋ามันกั๋วหุ่นนะ เหมือนกับเตวดาแป๋งร่างเนี่ยนะ เป๋นรูปตี้น่ากั๋วไอ้เนาะ นิทานเรื่องนี้นะ สอนให้รู้ว่า อย่าไปพะวงพะวังอะหยังกับสิ่งตี้เป๋นไปบ่ได้ นี่ เพราะจะทำหื้อจิตใจ๋เฮามันฟุ้งซ่านไปเปล่าๆ น้ำมหาสมุทรทะเลกว้างใหญ่ไพศาลขนาดนั้นน่ะ ก๋ามากึ๊ดได้อย่างใด บ่หื้อใผไปกิ๋น มันจะกิ๋นคนเดียว มันจะไปกิ๋นเสี้ยงอย่างใดเนาะ เนี่ย มันแสดงเถิงความขี้โลภล้นป๊นประมาณ ตี้เป๋นไปบ่ได้ มันเป๋นอย่างอี้นะ คนเฮานี่มันขี้โลภนี่มันเป๋นอย่างนี้ ห้ามบ่หื้อเปิ้นกิ๋น แต่ตั๋วจะกิ๋นคนเดียวนี่นะ เนี่ยเปิ้นเรียกว่าของกิ๋นดำมีตี้ผู้มัก อันนี้ก็นิทานเป๋นคติสอนใจ๋ว่า คนเฮานั้นจะไปขี้โลภล้นป๊นประมาณเนาะ มันเป๋นสิ่งตี้ไปบ่ได้ เฮามีหยังต่างๆ เฮาก็ฮู้จักแบ่งสรรปันส่วน หื้อคนอื่นได้กิ๋นได้หยังพ่อง เขาก็ต้องก๋านเหมือนกับเฮาเนาะ เขาก็อยากก็เหมือนกับเฮาเนี่ย เฮาจะไปถืออำนาจบาตรใหญ่ ไปถือว่าเป๋นของเฮาได้อย่างใด มันเป๋นของธรรมชาติ เปิ้นเอามาไว้หื้อหมู่เฮาใจ๊ร่วมกั๋น บ่ใจ้เป๋นของใผคนใดคนนึ่งนี่เนาะ เพราะนั้นเฮาจะไปขี้โลภโมโทสัน บ่เข้าเรื่องเข้าราว เนี่ย อย่างกับคนเฮานี่เหมือนกั๋นนะ บางคนนี่ ไปเยียะอะหยังต๋ามใจ๋ตั๋วเองนี่นะ เอาความสะดวกสบายว่า บ่นึกเถิงคนอื่นนี่นะ บางทีก็ไปตื๊ดตางเตียวพ่อง ถือว่าเป๋นตี้ของข้าอี้วะ เปิ้นก็บ่ได้เตียวกั๋น พอเตียวกั๋นมาหั้นเมื่อใดเมื่อเบาอี้เนาะ ก็เดือดร้อนกั๋นหยังกั๋นเนี่ย โอ้ ของมันแหล่งเล็กแหล่งน้อย จั้งมันหยัง ต๋ายบ่ได้เอาไปตวยแบ่งหื้อเขาไป หื้อเขาได้เดินเข้าออกสะดวกสบายอีกอะเนาะ อันนี้ไปตื๊ดเหียไปหยังเหีย มีลู่หลายตี้หลายตางนะ เนี่ย มันน่าจะแป๋งใจ๋อะหยังหากั๋นเนาะ คนเฮา เอาละ ญาติโยมตังหลาย ต๋อนนี้ก็มาเถิงสุดท้าย ตี้จะเปิดโอกาสหื้อญาติโยมตังหลายได้โทรกั๋นเข้ามา เพื่อทดสอบสัญญาณว่าได้ฟังเป๋นจาใด ฮู้เรื่องก่อ นี่เนาะ เออ ต้านก็โทรมาได้เน่อ ตี้เบอร์โทรนะ 081 993 4074 ฟังบ่ตันนี่นี่ ญาติโยมบางคนเปิ้นเมมไว้แล้วโล แต่บางคนก็ เอ๊ะ เลขโทรตุ๊ลุงวัดห้างต่ำนี่มันอะหยังหาอี้เนาะ เอ้า เกียมตั๋ว มีปากกาก็จดไว้ มีโทรศัพท์อยู่หั้นก็กด กด กด ตั้งไว้ 081 นี่ ขึ้นต้นด้วย 081 993 4074 นี่ โอ้ จ๋ำง่ายก่ะ 081 993 4074 081 993 มา 4074 แหม มันง่ายนะ เอาละ อันแรกนี่มาละเน่อ ไปมั่วเนาะ อ้อ เจริญปอน ไหว้สาเจ้า อ๋อ เจริญปอนโยม ทู มาจากไหน ดอยหล่อเด้อเจ้า โอ้ ดอยหล่อปู้นเนาะ แม่ศรีนวลนี่ก็แม่หยังก่อ เจ้า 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 แม่อวนเจ้า อ๋อ แม่อวนนี่ก่อเนาะ เออ เจ้า ฟังชัดเจนดีก่อ ชัดเจนดีเจ้า เออ เนาะ ฟังตี้คลื่นหยัง 94 91 91 เจ้า เออ เปิ้นถ่ายทอดไปเนาะ เดี๋ยวเนาะ เจ้า เออ เป๋นจาใดพ่อง ฟังไปแล้วได้ มันใก้เนาะ มันใก้นี่เนาะ โอ้ เข้าใจ๋ดีเด้อ เข้าใจ๋ดีอยู่เนาะ เจ้า เออ เดี๋ยว เดี๋ยวเนาะ แต่หาอันนี้ แต่หาสวดเหมือนกั๋นแหละ เออ สวดแป๋ก่อ แต่หาสวดแล้วนี่ แป๋ก่อ อ่ะ เจ้า สวดแป๋ตวยก่อ เออ บ่แป๋ แป๋ มันยังบ่แป๋เตื้อ เออ ถ้าแป๋มันจะได้ฮู้ได้เข้าใจ๋ดีแล้วเนาะ เจ้า ก็แป๋ไปตะน้อยตะน้อย ได้ยินตุ๊ลุงว่า เขาก็จ๋ำไว้ จ๋ำไว้ก่ะ แป๋ไปตะน้อยตะน้อย เออ อันก็ดีเนาะ เจ้า น่ากะผีมันกั๋ว เพราะมันแป๋บ่ได้น่ากะ กั๋วคาถา มันกั๋วว่ะ มันแป๋บ่ได้ ถ้าแป๋ได้ ถ้าบ่กั๋ว บ่ฮู้เนาะ เจ้า เจ้า เออ ยินดีเน่อแม่เน่อ เออ เจ้า ฝนตกก่อเจ้า บ่ตก ตกน้อยเดียว ฟ้าฮ้องคะลึ่งตึ้ง เดี๋ยวก็ดับไปเหีย เออ โอ้ย ฮ้อนแต๊ฮ้อนว่าเนาะ ฮ้อนแต๊ โอ้ บ่ใจ้หมายบ่ดี เจ้า ไหว้สาเน่อ มันบ่เถิงเวลาเตื้อเนาะ ถ้าเถิงเวลามันตกเอง ขอบใจ๋อนุโมทนาเน่อแม่อวน เจ้า ไหว้สาเจ้า สาธุ สาธุ อ๋อ นี่ก็มาจากดอยหล่อ แม่อวน แฟนประจ๋ำรายก๋านเนาะ อ่ะ มานี่แถมสาย อ้อ อ้อ ไหว้สาเจ้า เจริญปอน ไหว้สาเจ้า เออ ใผหาเนี่ย อ๋อ น้องนงเยาว์บ้านหนองยางเจ้า อ๋อ น้องนงเยาว์บ้านหนองยาง จังหวัดลำปาง โอ้ ลำปางปู้นกา โอ้ ไก๋เนาะ ฟังคลื่นหยังหา ฟังคลื่น 100.25 อ๋อ 100.25 เมกะเฮิรตซ์เองเนาะ เจ้า ของ เออ คุณดารุณีเจ้า เออ ดีอะ ญาติโยมเนาะ ได้ฟัง เป๋นจาใดพ่อง ฟังตุ๊ ฮะ ฟังตุ๊ชัดเจนดีเด้อ เออ ชัดเจนดีเนาะ เจ้า อันนี้ข้าตกบกพร่อง เขาฟังชัดนักอะเจ้า เออ ดีอะ ฝนมันตกตุ๊ ก็นั่นน่ะกะ ฮ้อนอยู่นะ เนาะ แต่มันก็มาน้อยๆ น่ะตุ๊ สักอ่อยสัก เออ 4-5 เมตรเจ้า เออ มันบ่เถิงเวลาเตื้อ เจ้า เดือดขึ้นมานะ ให้ก๋ำลังใจ๋น่ะเจ้า อนุโมทนาสาธุเน่อ สาธุ ไหว้สาเจ้า โยม เจริญปอน เจริญปอน ลำปางเน่อตุ๊เน่อ เออ ลำปางเนาะ เจ้า สวัสดีเจ้า ขอบคุณค่ะ ขอบคุณค่ะ อ้าว สายต่อไปว่ายังไง อ้าว ไปหา เอ้า ได้ เจริญปอน เจ้า กราบไหว้สาเจ้าตุ๊ลุง เออ นี่ ฟังอยู่เน่อ อันนี้ใผหา จ๋ำเสียงได้ จ๋ำจื้อบ่ได้ จากแม่สุแก้ว บ้านศิลาพร ศรีเตี้ย บ้านโฮ่ง ละปูนนะเจ้า อ๋อ ละปูนปู้นแหละ ฟังชัดเจนดีเนาะ เจ้า ฮะ ชัดเจนดีเจ้า อ๋อ ฟังดีนาว 91 นะเจ้า อ๋อ 91 เนาะ เจ้า ชัดเจนดีเน่อตุ๊ลุง สาธุ สาธุ อ๋อ เปิ้นฟังกั๋นนักกั๋นหลายเน่อเจ้า ตุ๊ลุงเจ้า เนาะ เจ้า ดี กราบไหว้สาเจ้า เจริญพรเน่อ แม่เน่อ มันปู้มาจาก เจ้า เจ้า กราบไหว้สาเจ้า สาธุ อนุโมทนา เอ้า สายต่อไปมีแถมก่อ ช่วงนี้ก็เปิดเนาะ อาจจะได้ กราบไหว้สาเจ้าตุ๊ลุง เออ เจริญปอน โยม โยมแม่ทองมาจากบ้านโฮ่งไว้เน่อ แม่ทองนี่กะ แม่สายทอง ธัญญาแก้ว อ๋อ แม่สายทอง ธัญญาแก้ว มาจากบ้านโฮ่ง ธัญญาแก้ว ละปูน ชัดเจนดีเจ้า ชัดเจนดีเนาะ เจ้า ฮ้อน ฝนก็บ่ตกนะว่า ก็น่ากะ มันฮ้อนตังนอกดีกว่าฮ้อนใจ๋ เจ้า อันนั้นใจ๋เย็นเลย นะ เออ ปลูกผักสวนครัวไปอันน่ะ ใส่น้ำใส่หยังไปกะ หว่านผักหว่านไม้เจ้า อันน่ะดีนะ เฮาจะได้ เจ้า ได้ซื้อ ปลูก เปิ้นเนาะ บ่าแตง บ่าถั่ว บ่าเขือ ปลูกหมดอะ เออ ดี ดี อย่างไหน ดี หน่อยๆ เจ้า ผักแฝงแตงเต้าข้าวสาลีนะเนาะ เจ้า เออ เนาะ ก่อน สบายเลย อ่านก่อนตุ๊ลุงสักบทเน่อ เจ้า เอาเลย เปิ้นน่ะทำบุญ ขออนุญาตทำบุญกั๋นไว้เต๊อะ มันบ่เสียหาย จักได้สบายรุ่งเรืองไปหน้า ทำบุญกั๋นเต๊อะ หมู่เฮาเจ้าข้า ปรารถนาเอาเตี้ยงตั๊ด บ่ได้ขัดสน บ่ได้อันตรธาน เงินทองสินทรัพย์จักมี ทำบุญกั๋นไว้ บ่ได้หมองสีสุข สบายดีจ้า นี่ละจ้า หน้านะเจ้า เออ เนี่ย เปื้อก๋ำลังใจ๋ตุ๊ลุงนะเจ้า กราบไหว้สาเจ้า เนาะ เนี่ย ญาติโยมตังหลาย เรื่องบุญกุศลนี่เนาะ ทำไปเต๊อะ เออ อ้าว อนุโมทนา สาธุ อ้าว สายต่อไป ตี้ไหนจ๊ะ เจริญปอน ครับ กราบนมัสการ ไปหา อ๋อ จากประจันทร์ครับ ฮะ จากไหนก่อ ใต้ครับ ฮะ จากประจันทร์ครับ ใต้ครับ อ๋อ ประจันทร์เวียงป่าเป้านี่กะ ครับผม จื้อ โอ้ จื้อหยังฮะ ใต้ครับ ใต้ครับ จื้ออ้ายเนาะ ครับ อ้ายบ้านประจันทร์ ครับ แล้วฟังก็ชัดเจนดีนะ คือผม ผมพยายามจะฟังอันเบอร์โทรเนี่ย ผม ฮะ พอดีผมกำลังจ๋ำ ไม่น่าจ๋ำได้ครับ อันนี้ได้ก่อ จะได้ก่อ ผมกำลังหาจ๋ำเบอร์โทรเบอร์นี้ได้ครับ อ๋อ 081 นี่นะ 993 ครับผม 4074 เนาะ ครับผม อ๋อ นี่เบอร์ของตุ๊ลุงบ้านห้างต่ำอะนะ ครับผม ครับ เมมไว้เต๊อะ ทุก ครับ วัน คือผมมันตาบ่หันนะครับ อ๋อ อันกา อ๋อ หื้อ ครับ ลูกหลานนี่หื้อกา ลูกผมกดคนเดียวครับ โอ้ กดคนเดียวถูกอยู่เนาะ กดคนเดียว ครับผม โอ้ ดีอะ ปอน เป๋นปอนสวรรค์เนาะ ครับ คือมันคือพรสวรรค์ของผมฮะ มีหลายปี๋ มาหลายปี๋แล้วกา ก็ตั้งแต่ก๋ำเนิดเกิดมา ผมฟังมาเมินแล้วเนาะ ฮะ ฟังมาเมินแล้วครับ ฟังมาเมินละ ฟังมาเมินแล้วเนาะ แต่บ่ได้อู้ได้โทร ครับ ได้เนาะ ครับ แต่ว่าวันผมจ๋ำเบอร์โทรผมได้ ผมได้ อ๋อ ตุ๊ลุงบ่ได้บอก บ่ได้บอกมันเนี่ย อ๋อ อันนี้ก็บอกมันๆ หน่อยครับ เออ บอกมันๆ หน่อยเนาะ สิเตื้อมันลบ ครับ เนาะ ครับผม เออ เป๋นหยัง เป๋นหยังเนาะ อนุโมทนา สาธุ แต่ว่าผมมัน ฮะ ผมชอบใจ๋นั่นแหละ ฮะ ตี้เรื่องนั้น ผมชอบใจ๋นิทานเรื่องนั้น จระเข้อยากกิ๋นหัวใจ๋ลิงนะฮะ อันกา ครับผม ครับ เนาะ ครับ ครับผม เดี๋ยวๆ เนาะ คติสอนใจ๋ ครับ อยู่เนาะ ครับ รู้รักษาตั๋วรอดเป๋นยอดดีกั๋นเนาะ จระเข้นี่มันกัดลิงนะครับเนาะ เออ นั่น ครับ ครับ คติสอนใจ๋อยู่ ครับ เนาะ ครับ ผมก็จะฝนตกตังปู๊น ตังนั้น ตังต่ำอะครับ เออ บ่ตกเลย ฮ้อนอย่างเดียวก่อน ฟ้าฮ้อง คลึ้งคลึ้ง ตะกี้ก็หายไปละ นี่มันจะตกนะ แม่ขะจาย มันตกไปตางแม่สวยจ้ะ อันน่ะ โอ้โห มันตกตางใดอะเนาะ ครับ ครับ เป๋นหยัง กราบนมัสการครับผม ขอบใจ๋เน่อ อนุโมทนา ครับ เนาะ กราบนมัสการครับ บ้านป่าจันเฮานี่เนาะ เวียงป่าเป้า อ้าว เอาต่อไป มีแถมก่อ ยังแถม 14 นาทีอะนะ นี่มาแล้ว ไอ้หัวเน่อ เอ้า เจริญปอน เจ้า กราบไหว้สาเจ้า ต้านพระคุณเจ้า อ๋อ อันนี้ถ้าอยากปะปูนกะ ฮะ อยู่ไหนฮะนี่ อยู่เมืองพานเจ้า อ๋อ เมืองพาน แม่หยังก่อ แม่วอน สารข้าวดำเจ้า อ๋อ แม่วอนนี่เนาะ เจ้า แม่วอน สารข้าวด ำ อ๋อ อยู่อำเภอดอกคำใต้ล่ะ อำเภอพานเจ้า อ๋อ อำเภอพาน อำเภอพาน โอ้ หลายดอยนี่บ่ บ้านใหม่ท่าเรือเจ้า บ้านใหม่ท่าเรือเนาะ เออ เฮาฟังชัดเจนดีก่อ เจ้า ตำบลสมเขต เฮาฟังชัดเจนดีก่อ ชัดเจนเจ้า อ๋อ ดีอะเนาะ อย่างตี้พระคุณเจ้าว่าเนาะ นี่เนาะ โอ้ มันก็ซาบซึ้งเนาะ คนเฮา มันจะฮักตั๋วเองเนาะ นั่นน่ะ ฮักคนอื่นนักซ้ำไป ก็บ่ดีเนาะ ต้องฮัก ผลตอบแทนมาเป๋นอย่างนี้เนาะ นั่นน่ะ แต่ก็ยังบ่สายเกินแก้ ต่อไปนี้ก็จะฮักษาตั๋วเอง ดูแลตั๋วเองหื้อดีๆ เออ เนาะ ต้องหื้อแข็งแรงตลอด บ่ต้องฮักคนอื่นนักกว่าตั๋วเองแล้ว เนาะ อายุเถิงป่านนี้ละ นั่นน่ะเนาะ แต่ก็ยังบ่สายเกินแก้จ้ะ เออ บ่สายเตื้อ บ่มีหยัง บ่มีหยังตี้สายเกินแก้ เฮาทำดีต่อไป มันก็ต้องมีสิ่งตอบแทนมาทีหลังของเฮาได้ นั่นกะเนาะ มีอันก้ำอันหนุนเนาะ โอ้ กึ๊ดแล้วก็ปล่อยวางอะ บ่อยากได้หยังสักอย่าง อยากหื้อตั๋วเองสุขภาพแข็งแรงกั๋น เนาะ มีกิ๋นมีใจ๊อย่างเพียงพอก็โอเคละ มีความสุขละ เนาะ เจ้า ดีเนาะ โอ้ อย่างนี้แหละ คนตี้ฮักคนอื่นนักล้ำไป มันเป๋นอย่างนี้แหละ นั่นกะเนาะ จ๋นเต๊อะ ผ่านมาแล้วเนาะ ต่อไปเฮาก็ตั้งหน้าตั้งต๋าทำดีเหมือนตี้เฮาไปทำมาแต่ก่อนหนหลังนั่นแหละ เออ อดีตมันแก้ไขบ่ได้หรอก มันผ่านพ้นมาแล้วเนาะ เจ้า มันผ่านไปแล้วนะ ถือว่าเป๋นกรรมของเฮาเนี่ยนะ ก็แล้วไปละ นั่นกะ เอาปัจจุบัน สบายใจ๋ ให้ดีตี้สุดนี่ก็ดีละนะ เจ้า เจ้า โอ้ เจริญพรเด้อ เจ้า ไหว้สาเจ้า กราบไหว้สาเน่อ ปลอดภัยเจ้า ทุกคนเน่อ เช่นกั๋น ขอบคุณเจ้า สวัสดีเจ้า เจริญพร นี่ก็จากเมืองพาน เดียวเนาะ เจ้า เอาตี้ไหนแถม อ๋อ แม่ปิ๊กก่อนเน่อ เอาคนใหม่เข้ามา เนาะ ว่าจะได้ ฮะ นมัสการพระคุณเจ้า เจริญปอน โยมโทรมาจากไหน บ้านเจียงมั่น หมู่ 3 แจ้ห่มเจ้า อ๋อ บ้านเจียงมั่น หมู่ 3 บ้าน อำเภอแจ้ห่มนี่เนาะ จังหวัดลำปาง เจ้า เจ้า แม่จื้อหยังอ่ะ จื้อสาย เจนคิดเจ้า จื้อแม่สาย เจนจิต เจนคิด เจนคิดเนาะ แม่สาย เจนคิดนี่เนาะ เจ้า อ๋อ ฟังชัดเจนดีเจ้า อ๋อ ฟังชัดเจนดีเนาะ ฟังเจ้า ฟังทุกต๋นทุกองค์ โทรตึ้มติด โอ้ นี่ติดอ่ะ เจ้า เออ เดี๋ยวเนาะ มัน เจ้า มันสัญญาณมันไปทับกั๋นนะเนาะ เจ้า ชัดเจนดีเจ้า ก็บ่เป๋นหยังเนาะ ฟังนะเจ้า เจ้า ฟังมาทุกคืน โทรตึ้มติด แต่หมู่บ้านนั้นก็ เจ้า ฟังกั๋นหลายอยู่กั๋นเนาะ เจ้า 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 เดี๋ยว แล้วไปเจอกั๋นก็อู้กั๋นฟัง อู้กั๋นฟังเนี่ยเนาะ เจ้า เออ เดี๋ยวแม่เนาะ พระธรรมคำสอน เจ้า เผยแผ่ไปสู่จิตใจ๋ของญาติโยมตังหลายได้มีแสงสว่างเนาะ เจ้า ดีละ ดีละ อนุโมทนา เจ้า สาธุเน่อ แม่เน่อ เจ้า เจ้า อยู่ดีมีสุข อายุมั่นขวัญยืน เจ้า อ้าว สายต่อไปเนาะ ยังประมาณ 10 นาที อ้าว มาแถม อะหยัง อ้าว เจริญปอน ไหว้สาเจ้าตุ๊ลุง จ๋ำเสียงได้แต่จ๋ำจื้อบ่ได้นะ แม่อรพันธ์บ้านหนองหล่มเจ้า อ๋อ แม่อรพันธ์บ้านหนองหล่ม อำเภอดอกคำใต้นะเนาะ เจ้า จังหวัดเจียงฮาย พะเยา เออ จังหวัดพะเยาก่ะเจ้า โอ้ย อีก๋ากระต๊อบมีน้อยเดียว ยังมาขังเปิ้นกิ๋นน้ำเนาะตุ๊ลุงเนาะ ก็นั่นน่ะ มันขี้โลภเนี่ย ตั๋วต้มมันยังน้อยอะ น้ำมหาสมุทรทะเลมันจะน้อยๆ คนขี้โลภ ตั๋วก็มันสิใหญ่ นะ คน ขี้เนาะ เออ คนเฮาขี้โลภมันเป๋นอย่างนั้นเนาะ เนาะ ต้มตั๋วก็น้อยเดียว เออ นั่นน่ะก่ะ มันบ่แบ่งสรรปันส่วนน่ะก่ะ คือคนอื่น เออ ตั๋วจะเอาคนเดียวอะ หันแก่ตั๋วเองก่ะ คนอย่างอี้มีเปื้อนมีฝูงอะนะ ไปบ่ฮัก เออ เออ ตั๋วดำนะก่ะ ใจ๋ดำเหมือนตั๋วมันนะก่ะ น่ะก่ะ เตวดาฮ้อนใจ๋ก็เลยมาแป๋งร่างหุ่นไล่กา แบบนั้นน่ะเนาะ มันกั๋วหุ่นเนาะ นั่นน่ะ เจ้า เป๋นก๋ำลังใจ๋หื้อตุ๊ลุงเน่อ ขอบใจ๋เน่อ อนุโมทนานะ เจ้า กราบไหว้สาเจ้า ครับ เอา โอ้ 15 สายบ่ได้ฮับเนาะ อ้าว มานี่อีกหนึ่งสาย อ้าว เจริญปอน ไหว้สาครับตุ๊ลุง เจริญปอน ปุณยมอย่างบ้านหลังถ้ำนี่ จ๋ำเสียงได้อยู่นะ ครับ หลวงปู่บ้านดอยหลังถ้ำ หยังก็ จื้อหยังก็ ลืมไปละ โยมโกวิทครับผม เออ โยมโกวิท บ้านดงหลังถ้ำ ครับ ดอยหลังถ้ำ บ้านโฮ่งละปูน บ้านโฮ่ง ติดลูกติดตุ๊ดหมูอีหลอบคนละตุ๊ลุง หยังก็ ติดหมูอีหลอบมันหลุดสายแน่นแหละเนาะ เออ บ้านนั้นสัญญาณทับกั๋นเนาะ ครับ เออ ติดตามลงมาตลอดเวลานะจ๊ะ แต่ เออ ปู๊นฝนตกก่อนี่ บ่าเดี่ยวนี้ วันนี้บ่ตก วันนั้นนะจ๊ะ วันนั้นตกมา พอดีกั๋นจัดหนักอะครับ เออ ก็ดี วันนี้เนาะ มันสะ ครับ สาง สุย จะตกวันใดวะ อันนี้ฟ้าฮ้องขะลึ่งตึงตั้ง ตะกี้กำมาบ่ลดลดตัด เออ หายไปเหรอ อ๋อ ก็จะมันเต๊อะ มันบ่เถิงเวลามันแต๊เต๊อะเนาะ ครับผม แต่ฮ้อนน่าจะไปเร็วแล้ว โอ้ เจ้า เอามีพัดลมก็เปิดพัดลมเหีย เปิดหน้าต่าง เปิดไว้เหีย บ่เดือดร้อนฮ้อนใจ๋หยังอะ พัดลม พัดลมก็เป๋นพัดลม เถิงเฮาจะบ่นเดือดจั่งใดมันก็บ่ใจ้เย็นหรอก เนาะ ครับ แต่เอา ฮู้จัก เอาฟังธรรมะ วางเลย ฮ้อนหนอ ฮ้อนหนอก่ะ เนี่ย เอาไปกรรมฐานเลย ฮ้อนหนอ ฮ้อนหนอ อีกอะ ครับ แต่เฮาก็เอาธรรมะมาไว้ตี้เปิ้น มันก็ทำหื้อเฮาได้สงบตี้กับมันก็เย็นอกเย็นใจ๋ไปอย่างนึ่ง เออ มันฮ้อนตังนอกอะเนี่ย มันไปฮ้อนตังในอะเนาะ ครับ ครับ ตังในตี้ใจ๋มันร่มเย็นอยู่แล้ว ฟังธรรมนะ ฮ้อนก๋ายแต่จิตใจ๋เย็นเนี่ยเนาะ ครับผม ดีก่ะ ใจ๋เย็น บุญกุศลดีเนาะ ผม อนุโมทนาสาธุเน่อ ครับ ขอเป๋นก๋ำลังใจ๋หื้อตุ๊ลุงครับผม อยู่ดีมีสุข อายุมั่นขวัญยืน ครับ ตุ๊ครับผม เจริญพร โอ้ นี่บ้านโฮ่งละปูนเนาะ บ้านดงหลังถ้ำปู้นนะนี่นะ เปิ้นฟังเป๋นประจ๋ำนั่นน่ะ เอามานี่อีกหนึ่งสาย อ้อ เจริญปอน ขอกราบไหว้สาครับผม เออ ใผหานี่แต๊ ลาวป่าก๋อยครับผม โอ้ ป่าก๋อย ป่าก๋อยตี้ไหน ป่าก๋อยเจียงใหม่ปะกะ โอ้ ลาวป่าก๋อย ป่าซางละปูนนะครับผม อ๋อ มันป่าก๋อย ป่าซางละปูนเนาะ เออ ครับผม เพิ่งจะโทรมานี่กะหา เนาะ โอ้ หลายเตื้อแล้วเหมือนกั๋นนะครับผม เออ หลายเตื้อแล้วกะ ครับ จื้อหยังก่อ ตุ๋ยครับ ฮะ จื้อตุ๋ยครับ อ๋อ จื้อตุ๋ย อยู่ ครับผม อยู่ป่าก๋อย ครับ ลาวป่าก๋อยครับ ป่าซางละปูนนะครับผม ป่าซางละปูน ฟังชัดเจนดีก่อ ดีเนาะ ครับ ชัดเจน ชัดเจนดีครับผม ฟังจะขึ้น เข้าใจดีครับผม ฟังจะขึ้นหยัง 91 94 90 91 ครับผม เออ 91 เนาะ เปิ้นก็สัญญาณไปได้ อ๋อ ขอบใจ๋อนุโมทนาเนาะ เจ้าของสถานีตวยเนาะ เปิ้นใจ๋กว้าง ครับผม ใจ๋บุญ ใจ๋กุศลเนาะ เปิ้นก็สัญญาณไปหื้อโยมเขาตังหลายได้ยินได้ฟังกั๋นเนาะ ครับผม เออ ครับ ดีละ ดีละ ขออยู่ดี ครับ มีสุขเน่อ อายุมั่นขวัญยืน ครับ ขอบคุณครับผม จากทุกข์โศกโรคภัยไข้เจ็บนานาประก๋าน มีความสุขความสำราญเบิกบานใจ๋เน่อ ครับ ครับ เจริญปอน ครับผม เออ ยังเวลาแหม แหมสายเน่อ แหมสายสองสายเนี่ยนะ ญาติโยม อ้อ มานี่อีกหนึ่งสาย อ้อ เจริญปอน เออ ใผหาเสียงไก๋ไว้ไหนปู้นแน่ ไก๋ โอ้ พะเยาครับ เออ โยมจื้อหยังก่อ อันตุ๊ลุง วันเดียวนี่ฝน เออ ฝนวันตี้ 23 นี่จะเถิงบ้านเฮาแล้วนะตุ๊ลุง อันกะ ฝนกะ กรมอุตุนิยมกะ เออ พายุมันเข้าตั้งแต่วันตี้ มาเดียวไปเถิงวันตี้ 25 นะ โอ้โถ เก็บไว้กะ เถิงบ้านเฮา เออ เปิ้นว่ามาเถิงบ้านเฮา เออ มาเถิงเจียงใหม่ ลำปูน เจียงราย พะเยา เปิ้นว่า เออ ระวังด้วยเน่อนะ เออ ระมัดระวังให้ด้วยเนาะ ก็ดีเนาะ เออ แต่ ตี้ฟังเปิ้นไลน์เปิ้นบอกกั๋นมาว่าอันเนาะ แต่ เฮาก็ระมัดระวังอ่ะ จ้วยกั๋นเนาะ เก็บข้าว เก็บของ เก็บหยังเหีย ตุ๊ลุง ธรรมะนี่ ถ้าคนใดสวดท่องบ่แป๋ มันจะเข้าใจ๋นะ บ่ตุ๊ลุงบ่ เนาะ เออ แป๋ก็แป๋ ถ้าเฮาบ่แป๋นี่มันถึงบ่เข้าใจ๋ มันหลวดไปว่ากำเดียวกำเดียว หลวดไปเลย เนาะ เอาละเน่อ โยมเน่อ หมดเวลาเน่อ เฮาก้อยปะกั๋นใหม่เนาะ วันพัดหน้าเน่อ ไหว้สายังสูง ไหว้สายังสูงเน่อ เออ อายุ วัณโณ สุขัง พลัง เน่อ ทุกคนทุกท่านตี้โทรเข้ามาเนาะ ตี้ได้ฮับก็ดี บ่ได้ฮับก็ดี ก็ขออนุโมทนาสาธุกับทุกคนทุกท่าน ญาติโยมตังหลาย หมดเวลาแล้วเนาะ ก็ขอความสุขสวัสดีเนาะ จงบังเกิดมี